엔지니어 스톤 상판 처짐 수리 전 모습입니다. 이렇게 상판이 쳐져 있습니다. 기존 상판 위치가 여기인데 뒤로 많이 밀렸습니다. 수리하도록 하겠습니다. 여기는 신도시 아파트입니다. 수리 후 모습. 수리했습니다. 어때 기술 좀 좋은 것 같습니까? 마음에 싹해요. 좋아요. 이 영상은 유튜브로 올라갈 겁니다. 내 얼굴은 올리고. 절대 안 올라갑니다. 녹음만 됐습니다. 초상권이 있어서 안 됩니다. 목소리만 올라갔습니다.